下，麼人還敢來欺負？麼人有𠊎个好雞苗，死後面子毋使丟，花片手推下惡人，條條大路任我遊。 世上頑皮又準備，心上花園情無期，自細青梅又竹馬，哎喲，心中早就有歸依。哎喲，嘿嘿喲，心中早就有歸依。只是一個心意，該心機會弄分明，又驚比小大人生，哎喲，了身無數無注意。哎喲，嘿嘿喲，了身無數無注意。自細啊，𠊎就中意𠊎个表哥，只是毋知表哥佢係仰般想个，萬一對𠊎係个兄妹情，該𠊎豈不就自作多情？𠊎一個姑娘家个，愛仰般開口，仰般將這段情分表哥知，真是傷腦筋。算了，在這徒步也毋係辦法。看時間，表哥應該在花園个所在練功，不如泡了一杯人參茶，去分佢補補身體，順續看有無機會摎表哥一吐心事啊！心肺準備茶一杯，吐了心事等機會，希望一個體諒緣，一場思念，一場思念比飛比飛都要。 福祿來，學功夫就愛眼睛手快，愛看分佢清楚哦。 好。 武器分𠊎。注意囉！好。表哥，原來你恁討厭𠊎，還想愛㓾𠊎啊？ 無無無無無無無，心肺啊，你誤會了。方才係因為愛教福祿防身个武術，又無發現你來，啊毋正會差一息傷著你，𠊎毋係刁過你啦。 好啦，摎你教个，看你恁緊張得著。 𠊎惜你啊，就來毋掣咧，𠊎哪盼得傷著你啊？ 表哥，你。新會啊，其實𠊎俚俗人從細感情甜如蜜，早早將你放在心，有知夫家來寄居，誠驚身份來配不起啊。 表哥，表哥，你實在想忒多。新會已將情意重，只因閨女無方便，堵好表哥親來提。 原來彼此互相有愛意，竟然五國分不知，差一息錯失好姻緣。到老，𠊎俚雙人也相依相伴。 眼神溫柔暖心潮，原來長溫情意長。兩人手牽渡未來，今後幸福過此生。 對了，新會，既然𠊎俚互相有意愛，就將這門个親事來定下來，尋一個機會，正摎娘親說明。 表哥，你做主就好。啊，表哥，你知今晡日係麼个日仔無？ 今晡日啊，𠊎知啊。 你知？ 著啊，就係𠊎俚兩人約親个日子啊。 毋係啦。 毋係啊？ 啊，表哥，你當討厭呢。 好啦好啦，該你講看啊，今晡日係麼个日子啊？ 表哥，今晡日係五月節，湖邊當鬧熱，你陪𠊎去看鬧熱，好毋好？ 這當然嘛好。 𠊎乜愛去。 無愛分你去啦。 𠊎愛去咧。 無愛啦。 好咧啦，福祿，你頭到係走去哪位去咧啊？ 吼，表哥，講到這，你盡無意思呢哈。 好，仰會恁樣講𠊎啊？ 表哥，𠊎係拜託你教𠊎防身个武藝呢哈，毋係拜託你教𠊎談情說愛。你啊，愛教𠊎个時時定定，就摎吾姊兩人个講情事。𠊎啊，盡識相个人呢，正毋會坐這位哦，分你當作哦，哎呀，盡寂寞哦。當然𠊎先囥起來。毋知你啊，實在有影哈，摎𠊎阿姊講到恁久，你也愛忒戇咧哈。感情這種事情，就愛問𠊎。 愛問你？ 係哦，𠊎這係非常个專門呢。 福祿，好咧啦，你莫再講咧，分你去就分你去嘛。 表哥，你看著無？𠊎就講咩，頭下吾姊無愛分𠊎跈，這下馬上就分𠊎去，𠊎有厲害無？ 嘿嘿嘿，你最厲害！ 哎喲。 著咧，新會啊，頭到啊𠊎練身，練到歸身汗，那麼𠊎先來去房間洗身沐浴，你兜先到這个樹下等𠊎，洗身洗好，馬上去尋你會合。 哎喲，表哥，毋使啊，該細倈人洗麼个身啊？ 𠊎係驚，恁樣陪新會出去，會分人啊，用無共樣个眼光在該看你。再講，歸身汗臭味，自家也感覺無自在，新會，你講好無啊？ 好，表哥，就照你安排。 阿姊你啊。 好咧啦，行啦。 好啦。 你兜啊，愛細義等𠊎啊。 好。 哈，表哥啊，你愛遽遽來啊。 好，好，好。心情放鬆就歡喜了，心情放鬆來福氣了，歡喜了。 想愛秋惠，雖是小城主，不過啊，也不敢豐功偉業。這下係念書念到有一息仔心煩啊。趁這擺父親在該無閒招待外賓，偷偷出來尞。今日乃係一年一度五月佳節，大放龍舟，一定啊係鬧熱非凡，趕快來去行行尞尞啊！來風流啊，天涯蕩，將龍啊行，參加生啊會呀，不如哦，此啊。來沿途啊，金啊西哇，蜜蜂啊，講啊，讓人哦，手啊彈，心跳啊快啊。只聽兩人啊，結伴行啊，老鄉鄉娘大手下，故意步伐來蹣跚，等到相會共下行，等到相會，等到相會共下行。看到阿姊啊，心歡喜啊，老弟來看姊真歡喜啊，表哥正係真君子啊，阿姊來嫁佢𠊎也放心。阿姊啊，嫁佢𠊎也會放心。欸，阿姊啊，表哥到底愛來啊無愛來啊？哈？𠊎就企到恁久還吂看著人呢。 啊，福祿啊，你較有耐心个啦。 啊。 哎喲，你真是靚啊！ 做麼个啊？哈？唉，你莫恁樣人哦，看著个細妹人就愛搣來搣去哦。 喂，你真是奇怪呢！𠊎摎這个姑娘講話，關你麼个事情啊？ 嘿，你愛摎佢講話，你也看𠊎這隻拳頭嘛，狠毋狠？ 就憑你哦！ 嘿嘿，就憑𠊎。 哼，無分你點苦頭食，還吂毋知哦，天高地遠哦！ 嘿，哎，走啦，走啦，哎喲，哎喲。哎，阿姊啊，阿姊啊，啊，壞了，仰結煞，仰結煞，阿姊，阿姊，阿姊，哎喲！哎呀，歹勢啦，歹勢啦，𠊎毋係，哎呀，表哥！哎喲，表哥，你乜拜託你哈，你這洗身洗了已久，你這出事情了囉！ 表哥，出麼个事情啊？ 𠊎？無啦，吾姊這分壞人捉走，這盡危險呢！ 若姊生來有靚無？ 𠊎？表哥啊，你這想麼个東西啊，哈？這時間緊急咧，你還毋緊去救吾姊啊，哈？你問佢有靚無？你係毋好看過係無？ 哎呀，毋係啦，一時傷過緊張，正會講毋著，𠊎係講在哪個方向？ 在這位啦， 該片啊。 遽遽去救佢。 哦，好，好，遽遽去。叫麼个表哥洗一個身呀，人就變呆了啊？毋著咧，𠊎愛遽遽追去看正著啊！強主啦！你這無賴莫過來哦！你莫過來！救命啊！ 喊啊！你就算喊爛你个喉嗹，嘛毋會有人來救你个！ 救命啊！ 喂，又來一個愛出事个，閃開！哼，無等一下，𠊎就會分你好看！ 你這無賴人啊，光天化日之下，調戲人家姑娘，還敢大聲啊！ 嘿，你真是多管閒事看得！走就便罷，看你下擺還敢毋敢？姑娘，受驚囉！多謝壯士相救之恩。哈，表哥，係你啊！𠊎，表哥，𠊎毋係呢。表哥，你仰會恁慢正來？若毋係你及時趕到，𠊎可能就遭遇不測了啦。哦，歹勢，𠊎來慢了。無關係啦，這下𠊎也無想愛去看龍珠了，不如𫣆俚轉屋下去吧。哈？轉屋？著啊。哦，好，請。表哥，響雷公了，𫣆俚趕遽回去。遽遽。遽遽遽，你看，該片有一個西瓜寮，先落去看佢。好。來。你看啊，老爺穿个大衣恁大一道，你啊已經歸身濕答答囉。表哥，𠊎無關係啦。你看你啊，就已經感冒了，你還講無關係，這愛仰般正好？啊！有了，不如啊，𠊎來去附近摎人家討一息仔水酒，溫熱來，分你啊好暖暖身。表哥，正經毋使啦，外背个雨落得恁大。麼个毋使啊？你看看啊，你啊，著个啊感冒，也若係吼，受風寒，恁樣就毋好了。再講，𠊎係男仔人，凍一息仔係無要緊，你先在這等，𠊎去去就來。好，多謝表哥。大人性關懷呀，毋思議，毋思議。表哥佢對𠊎正經當好，這下𠊎還對佢發脾氣，想想啊，𠊎啊也真不應該。 來咧，來咧。好，這戶人家哦，人真好，摎你个水酒分你來，來來來，你呀，遽遽啉一口，若無啊，等下又再受風寒了。 表哥啊，𠊎毋會食酒。 哎呀，無關係啦，來，你慢慢先食一口。 表哥，這酒仰會恁辣？ 酒啊，酒个習性就係恁樣形个啊。 哦，該𠊎繼續啉。 表妹啊，表妹，哎呀，方才佢講佢無食過酒呢，該這下啉一息啊就醉咧，該這下愛仰結煞正好？